然後今仔日咱講甲這個啊第四十二个啊相應啊，Samyutta 到甲 Gamani Samyutta。Gamani 的意思是 penghulu 啦，penghulu 是村的頭啦，啊，伊這个意思啦。所以當今這个經是42.2啦。有一擺世尊啊，帶去拉遮吉哈城啦，啊，佇城外啦。了這个達拉布達這个人是這个大戲的經理，做大戲的經理啊，伊來揣啊世尊啊，了頂禮了，坐落一邊啦。了達拉布達問世尊啊，梵蒂，我捌聽老輩做戲的人愛講啊，一个做戲的人，因為做人笑，做人歡喜，死去了出世佇天。世尊按怎講關係這个事？了佛共伊講啊，啊，到了經理問問我這个問題。第二擺這个達拉布達伊閣問上這个問題。了佛閣應伊上按呢款啊，講到了經理問問我這个問題。第三擺伊閣問上這个問題啦，伊講梵蒂，我捌聽老輩做戲的人愛講，一个做戲的人，因為做人笑，做人歡喜，死去了出世佇天。世尊按怎講關係這个事啦？了啊，世尊應伊啦。雖然我講到了經理問問我這个問題，我當今解說這个何如？這个人經理猶未離開貪啊 greed，閣予貪縛的，猶未離開嗔生地，閣予嗔縛的，猶未離開痴愚痴 delusion，予痴縛的，按呢的人看做戲的人做戲，伊人的貪嗔痴閣較重過。這个啊做戲的人家己若較注意按呢，閣笨惰，伊閣做別人注意較笨惰，所以伊死的時出世佇地獄。了若是伊的意見 view 是若假如講，一个做戲的人，因為做人笑，做人歡喜，死去了出世佇天。我講伊有邪見，經理一个邪見的人有兩條路爾，一个是地獄，閣一个是出世做禽獸。啊，這邊我解說幾粒啊。伊講一个人做戲予人看啦，啊，做人的貪嗔痴閣較重啊，啊，所以因為啊，𪜶較家己注意的那款味的那款啊，伊閣做人注意啦，閣做人笨蛋啦，啊，所以伊伊造業了死去了，出世佇地獄啊。所以這人啊，這名，這 actors actresses 啊，這做戲的人啊，出名的個了啊，伊人的工無蝦米好啦，啊，伊人做了，你看有幾个啊，老的時啊，你看伊人誠艱苦啦。了對佛講的話，咱若是看這人做戲傷濟本無好啦，做咱的貪嗔痴閣較重啊。講有的人愛看 TV 啊，看 drama 啥物啊，啊，看傷濟了，咱的貪嗔痴閣較重。了佛閣講啦，這个人，伊若是有邪見啊，有兩條路爾啦，啊，伊會出世去地獄，還是無做禽獸啊？所以咱啊聽按呢款了啊，咱感覺咱真正有福氣啦，來聽經啊物啊，咱較無邪見啦，因為邪見帶咱無好的路啦，啊，了這个經閣接落去講啊，佛閣講啦，彼个啊啊，毋是啊，這个經講啊，彼个經理達拉布達聽著了就好啊，了世尊共伊講啊，就是按呢款的事，我較早共汝講，到了經理，問問我這个問題。達拉ពុ達講啊，但是世尊，我吼毋是因為按呢事，我吼因為我想著，按呢久了我著騙一个閣一个做戲的先生，佮做戲的人騙我，予我相信講這个做戲的人，因為做人笑，做人歡喜，死去了出世佇天。Sādhu 世尊，sādhu 世尊。若假一個人開起來，啥物著崁的，抑是點一個燈佇暗的位，予人看，抑是指點人袂認著的路。像按呢款世尊教法，按呢明予咱，我欲歸佛法僧，我欲討共世尊出家，我欲討受大戒。所以薩拉達拉ពុ達愛來敬禮對佛出家，參修大戒了。達拉ពុ達尊者一人大骨力修行了，過無偌久的點聲，伊趁著出家的目標，彼个第一懸的目標，伊這時了解，趁著，伊明白輪迴滅了，生生的生活過了。伊的工做了，無再有了，所以達拉ពុ達閣算做閣一个阿羅漢。啊，這這邊啊，啊，這个敬禮達拉ពុ達，伊聽著佛講一個實的話，伊就相信佛講的話啦。了，伊哭啊，流目油啦。這時伊流目油，伊講毋是講伊驚啦，驚講欲落地獄啦，伊感覺真正起鬨啦。按呢相信這个人啊，一个一个，閣共伊講啊，講伊做戲有功德啦，啊，會去天啦。了，伊相信彼人，伊目睭聽著佛講啊，講伊造業會落去地獄啊，了伊感覺啊，著老按呢久的點聲啦，所以起鬨三擺伊流目油啊。Tapi 咱想起來啊，毋是講達拉ពុ達爾啦，伊當今啦，真正濟人啦。咱有信心佮啥物啥物教啊，有的人啊，啊，帶咱行無對的路啦，帶咱去邪見的路啥物，了咱若是無一个好朋友啊來指點咱啊，咱就閣直直予這个按呢款的人摟咱啊，摟咱按呢久，咱攏毋知啦，一日咱知著的時啊，咱會起鬨，若佮這个達拉ពុ達按呢款啊起鬨，三擺會流目油。